자기가 원하는 것이 무엇인지를 알아내야 합니다. 의외로 자기가 무엇을 원하는지를 알지 못하는 사람들이 너무나 많습니다. 학창 시절부터 사회생활을 하면서 한 번도 자기가 원하는 것을 생각해 본 적이 없는 거예요. 사회가 만들어 놓은 교육 시스템, 사회 시스템 속에서 맞추어 살기 급급하다 보니까 자기가 원하는 것을 생각할 겨를이 없는 겁니다. 그래서 문득 당신이 원하는 것이 무엇입니까? 이렇게 질문을 하면 당황합니다. 한 번도 그렇게 생각해 본 적이 없는 거예요. 그리고 타인을 위해서 사는데 대부분의 시간을 소비한 겁니다. 사회에서 그렇게 가르쳤으니까요. 직장을 위해서 일했고, 가족을 위해서 일했고, 동료들을 위해서 일했습니다. 그러다 보니까 정작 자신은 중심에 없는 겁니다. 그래서 자기가 원하는 것이 무엇인지 묻게 되면 답변을 못 합니다.